অউ ঈদর পরে এপ্রিলর 12 তারিখ ইরাদা করছি উমরাত যাইতাম, উমরা হজ। আমার টেকাও দাখিল অইগেছে গিয়া, ভিসাও আইগেছে গিয়া। ব্রাহ্ম শাসনর যাইতা দুইজন, সত্তারদা, সত্তারদার বউ, অউ আমারও লগে। আমিও যাইতাম অউ এপ্রিলর 12 তারিখ। সারায় দোয়া করবো আমার লাগি, সহি সালামতে আল্লায় নে তান বাড়িত পৌঁছাইতো। আমিও সারার লাগি দোয়া করমু। আগামী 12 এপ্রিল, 12 এপ্রিল শিলচর থাকি ফ্লাইট যাওয়া, সারায় খাস করি আমার লাগি দোয়া করবা ইনশাল্লাহ। আমি মক্কাত গিয়া সবর লাগি দোয়া করমু, কবুলর মালিক আল্লাহ। মদিনাত গিয়া সবর লাগি দোয়া করমু, আল্লায় সহি সালামত তান বাড়ি খানো নিয়া পৌঁছাইতো। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم. আল্লাহ, আমি যা আলোচনা করলাম কবুল ফরমাও। গভীর রাইত ঠান্ডার সময় আপনার মায়ার বন্দা অকলে দুখান হাত জোড় করছি আল্লাহ। আল্লাহ, ওয়া আরহামার রাহিমিন, আল্লাহ, খাস করি আমরা জমাতবাসীরে আপনে মাফ খান্তা করি দেও ইয়া আল্লাহ। হায় আল্লাহ, জীবনে জানিয়া অজানিয়া কত গুনা করছি, সীমা নাই রে ভাই, ইয়া আল্লাহ। কত গুনা জানা আছে, কত গুনা জানা নাই। মানষে আমরারে বালা মনো করের, কত গুনা করছি জানলে মানষে সালামও করলো না, ইয়া আল্লাহ। আল্লাহ, আমরার জিন্দেগির তামাম গুনা খাতারে আপনে মাফ করিয়া দেও। আল্লাহ, লক্কানো আমরার মাই আর বাবারে আপনে মাফ করিয়া দেও, ইয়া আল্লাহ। আল্লাহ, আমরারে মাফ করো, আমরার উস্তাদ অকলর দরজারে আপনে বুলন্দ করো। আল্লাহ, আমরারে মাফ করো, আমরার জাগির বাড়ির তামামরে মাফ করি দেও, ইয়া আল্লাহ। রব্বুল আলামিন, আল্লাহ, বিশেষ করি আমরা যত হাত বাড়াইছি, আমরা যত বিমারি অকল আছি, তামামর বিমাররে আপনে শিফা দেও। আল্লাহ, কত মুসিবত জাদা অকল আছইন, ইয়া আল্লাহ, কইতে পাররা না, ভিতর ফাটি যার রে ভাই, ইয়া আল্লাহ। কত ধরনর কষ্টর সম্মুখীন মানুষ আছইন, কত অভাবর কারণে জমিনো কান্দিতরা, কত কত ধরনর মুসিবতর সম্মুখীন আছইন। আল্লাহ, আমরা তামামরে মুসিবত থাকি আপনে উদ্ধার করিয়া লও, ইয়া আল্লাহ। রব্বুল আলামিন, ওয়া আরহামার রাহিমিন, আল্লাহ, যারা পড়াশোনার মধ্যে আছইন, সামনে পরীক্ষা দিতা, কামিয়াবি নসিব ফরমাও। যারা যুবক ভাইয়াইন পড়াশোনা করিয়া বেকার অইগেছইন, রুজি নাই, আপনে রুজির সন্ধান মিলাইয়া দেও। যারা প্রবাসের জীবনে আছইন, আল্লাহ, শান্তির জিন্দেগি দান ফরমাও, বেশি করি রুজি করবার তৌফিক দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরার মুসলমানর ভাইয়াইন্তরে নিশা আসক্ত করিও না, ইয়া ভাই, ইয়া আল্লাহ। খাস করি আল্লাহ, আপনার কাছে ভিক মাঙ্গিয়ার আল্লাহ, এই মহল্লার তামাম নয়া পুরানা মুর্দেগানরে মাফ করিয়া দেও। আয় আল্লাহ, আমলক্কানো মা বইন অকলরে, বাড়িয়ে ঘরে তামাম মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, যতই মসজিদো সাহায্য করছইন, সদকা করছইন, তামামর সদকারে কবুল করো। এর জরিয়া তামামর হর নমুনার ভালাই নসিব ফরমাও। আল্লাহ, আপনে সারারে দাওয়াত করো, আপনার বাড়ির মেহমান বানাও, ইয়া আল্লাহ। আল্লাহ, ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, খাস করি ফিলিস্তিনর জমিনরে আপনে শান্তি করো, আবাদ করি দেও, ইয়া আল্লাহ। আল্লাহ, নবীর ওয়ারিস অকলরে আপনে দয়া করো, মায়া করো, তাদের গুরবতি হালতরে আপনে দূর করি দেও, ইয়া আল্লাহ। আয় আল্লাহ, এই জমাতো দেখিয়ার আল্লাহ, অসংখ্য মুরব্বি অকল কষ্টরে স্বীকার করিয়া বসিয়া রইছইন। দাড়ি পাকনা মুরব্বি অকল, আল্লাহ, তাদের হায়াতর মধ্যে বরকত দেও। মাসুম বাইচ্চাইন তার জিন্দেগিরে উজালা করো। নওজোয়ান অকলরে আল্লাহ, নওজোয়ান অকলরে বেশি করি দিনর খেদমত করার তৌফিক দান করো, ইয়া আল্লাহ। وصلى الله على النبي الحبيب الكريم وآله وأصحابه أجمعين. آمين.